హాయ్ అండి. సినిమా థియేటర్‌కెళ్తే రూ. 80 పెట్టి కొంటాం పాప్‌కార్న్. అవి ఒక్కరికి కూడా సరిపోవు. అదే రూ. 80 పెట్టుకొని సీడ్స్ కొనుక్కుంటే ఇంట్లో ఉన్న వాళ్ళంతా 2, 3 సార్లు తినొచ్చు. ఒకసారి అయితే ట్రై చేయండి. స్టవ్ పైన కడాయి పెట్టి 2 స్పూన్ల ఆయిల్ బాగా మరిగించుకొని అందులో ఒక ఒక 2, 3 స్పూన్లన్నీ పాప్‌కార్న్ సీడ్స్ అయితే వేసేసుకొని మంచిగా కలిపి మూత పెట్టేసుకుంటే మంచిగా పాప్‌కార్న్ అయితే అయిపోతాయి. నేనైతే దీంట్లో ఉప్పు, కారము, ఎండబెట్టి పొడి చేసిన కరివేపాకు పౌడర్ వేశాను. టేస్ట్ అయితే సూపర్‌గా ఉంది. ఒకసారి అయితే ట్రై చేయండి. మా పిల్లలకైతే చాలా ఇష్టం. నచ్చితే లైక్ చేయండి.